ค่ะ พาคุณผู้ชมไปเบิ่ง จังหวัดอุบลราชธานี เพิ่นมีการจัดงานวันเชิดชูเกียรติ และก็รำลึกหม่อมเจียงคำ ชุมพล ณ อยุธยา ประจำปี 2568 ซึ่งก็เป็นการจัดงานต่อเนื่องเป็นปีที่ 18 แล้วค่ะ โดยที่วัดสุทัศน์ อำเภอเมือง จังหวัดอุบลราชธานี นายชำนาญ ชื่นตา ผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานเปิดงานวันเชิดชูเกียรติ และก็รำลึกหม่อมเจียงคำ ชุมพล ณ อยุธยา ประจำปี 2568 เป็นปีที่ 18 โดยมีภาคส่วนราชการ ภาคเอกชน และก็ประชาชน ลูกหลานชาวจังหวัดอุบลราชธานีเข้าร่วมงาน โดยสำนักงานกองทุนเครือข่ายแห่งบุญหม่อมเจียงคำอนุสรณ์ ร่วมกับจังหวัดอุบลราชธานี และก็ภาคีเครือข่าย กำหนดจัดงานวันเชิดชูเกียรติ และก็รำลึกหม่อมเจียงคำ ชุมพล ณ อยุธยา เพื่อเป็นการแสดงความกตัญญูกตเวที ที่ท่านมีคุณูปการแก่ชาวจังหวัดอุบลราชธานี และก็วันที่ 20 ตุลาคมของทุกปี เป็นวันคล้ายวันถึงแก่อนิจกรรมหม่อมเจียงคำ ชุมพล ณ อยุธยา ซึ่งพลตรีพระเจ้าบรมวงศ์เธอ พระองค์เจ้าชุมพลสมโภช กรมหลวงสรรพสิทธิประสงค์ ภายในงานก็มีการประกอบพิธีทักษิณานุปทา และก็มาติกาบังสุกุลหม่อมเจียงคำ ชุมพล ณ อยุธยา มีพระเทพวราจารย์ เจ้าคณะจังหวัดอุบลราชธานี เจ้าอาวาสวัดมณีวนาราม เป็นประธานฝ่ายสงฆ์ และก็พระสงฆ์สมณศักดิ์ประกอบพิธี จากนั้นก็มีพิธีมอบรางวัลหม่อมเจียงคำ ชุมพล ณ อยุธยา ให้กับบุคคลที่ได้รับการคัดเลือกจำนวนห้าคน และก็มีการมอบเกียรติบัตรให้กับผู้สนับสนุนการจัดงาน ซึ่งก็มีการแสดงฟ้อนรำเชิดชูเกียรติจากนักศึกษาวิทยาลัยพยาบาลบรมราชชนนีสันประสิทธิประสงค์ และก็การแสดงลำกลอนเชิดชูเกียรติ โดยคุณพ่อ ปอ ฉลาดน้อย ส่งเสริม ศิลปินแห่งชาติ โดยหม่อมเจียงคำ ชุมพล ณ อยุธยา ได้รับการยกย่องเป็นคนดีศรีอุบล เป็นผู้บำเพ็ญสาธารณประโยชน์ หนึ่งในบุคคลสำคัญทางประวัติศาสตร์ที่สำคัญของอุบลราชธานี ได้อุทิศที่ดินจำนวน 27 ไร่ ที่เป็นที่ดินอันเป็นมรดกตกทอด และก็ของญาติๆ ให้เป็นสาธารณประโยชน์แก่แผ่นดิน ตั้งแต่ปี 2474 ปัจจุบันเป็นที่ตั้งของสถานที่ราชการที่สำคัญในจังหวัดอุบลราชธานี ได้แก่พิพิธภัณฑสถานแห่งชาติอุบลราชธานี เทศบาลนครอุบลราชธานี สวนสาธารณะธงศรีเมือง โรงเรียนอนุบาลอุบลราชธานี ศาลจังหวัดอุบลราชธานี ที่ว่าการอำเภอเมืองอุบลราชธานี ศาลากลางจังหวัดอุบลราชธานี หรือว่าลานขวัญเมือง และก็โรงพยาบาลสรรพสิทธิประสงค์อุบลราชธานีนั่นเองค่ะ